আমাদের আজকের লাইভটি দেখার জন্য। এই মুহূর্তে আমরা আছি একটি খোলামেলা বাইপাস রেস্টুরেন্টে, যেখানে শীত মৌসুমে চানা, পোলাও সহ ডিম ভাজি অনেক কিছু খাওয়া যায়। সেই রেস্টুরেন্টের বিষয়গুলো আমরা আপনাদের কাছে তুলে ধরছি। তবে এটি অবস্থিত ধারণ বাজার সংলগ্ন, ধারণ বাজারের পাশেই বা ধারণ বাজার ধরে নিতে পারেন আপনারা। খুবই মজার চানা পোলাও করা হয় এখানে, আপনারা চাইলে একদিন খেয়ে যেতে পারেন। আমরা সব সময় চেষ্টা করি আপনাদেরকে এই সমস্ত সুন্দর ভিডিওগুলো দেওয়ার জন্য। যারা প্রবাসে আছেন, প্রবাসী ভাই বন্ধুরা, তারা অনেক মিস করেন এই দৃশ্যগুলো। আমরা তাদের জন্য এই দৃশ্যগুলো আপনাদের কাছে উপস্থাপন করছি। যারা বাংলাদেশের এই খাবারগুলো মিস করছেন, পোলাও, বিরিয়ানি, চানা পোলাও এবং সুন্দর আয়োজন, যেটা শীত মৌসুমে আমাদের সবচাইতে ভালো লাগে, আলু বিরান। এটা অনেকেই খেয়েছেন ছোটোবেলায়, এগুলো আমরা স্কুলে যেতাম আর খেতাম। মনে আছে আপনাদের, ছোটোবেলায় স্কুলে গিয়ে যখন আপনি গ্রহণ করতেন এই আলু বিরান, 1 টাকা দিয়ে অনেক পিস পাওয়া যেত, কিন্তু এখন অনেক দাম বাড়ছে। খুবই চমৎকার সুন্দর পরিবেশের চানা এবং আলু বিরান, তাছাড়া রয়েছে পোলাও, এটা বিরিয়ানি। এখানে দেখেন গরম গরম খাবার আপনি খেতে পারেন। এই রেস্টুরেন্টের নাম কি? মা বিরিয়ানি হাউস, ধারণ বাজার, মা বিরিয়ানি হাউস। মা বিরিয়ানি হাউস থেকে আমরা আপনাদেরকে তুলে দিচ্ছি। তবে আরেকটি বিষয় জানিয়ে দিচ্ছি, ধারণ 21-22, এটা কি এখানে পোস্টার আছে? হ্যাঁ, এই যে আপনারা দেখেন 2022-এর 21-22 ডিসেম্বরে বুধবার বাদ জোহর এখানে তাফসিরুল কোরআন মাহফিল হবে। এখানে প্রধান অতিথি হিসাবে সম্ভবত থাকবেন মাওলানা আব্বাসী, না? হ্যাঁ, এনাতুল্লাহ আব্বাসী তিনি থাকবেন। আমরা সেটা আপনাদের কাছে উপস্থাপন করছি। বাংলাদেশের খুবই পরিচিত সুনামধন্য একজন বক্তা এনাতুল্লাহ আব্বাসী, তিনি আসবেন এখানে। আপনারা অবশ্যই আসতে পারেন। এবং শেওতরপাড়া দারুসুন্নাহ ইসলামিয়া যুব সংঘ, নতুন বাজার, ধারণ, ছাতক, সুনামগঞ্জ। এই যে তাদের পোস্টারটা আছে, আপনারা এখানে আসবেন ইনশাল্লাহ। আমরা সেই দাওয়াতটি আপনাদের কাছে পৌঁছে দিলাম। তাছাড়া আরও উলামায়ে কেরামরা বক্তব্য রাখবেন। তো এনাতুল্লাহ আব্বাসী, আপনারা জানেন যে হেলিকপ্টার যোগে কিন্তু বিভিন্ন ওয়াজ মাহফিলে আগমন করেন, সম্ভবত এখানেও হেলিকপ্টার যোগে আসবেন। মা বিরিয়ানি হাউসে আমরা আছি এই মুহূর্তে। তো এখানে দুজন কাস্টমার আছেন, আমরা তাদের কাছ থেকে একটু জানি যে তারা খাবার গ্রহণ করছেন অনেক আনন্দের সাথে। ক্রিকেটার নি, এটা ধরো। তা আপনাদের বাড়ি কোন জায়গায়? আমরা বাড়ি সেসান। সেসান। এখানে কেন আসলেন? কেন আইছি? খেলা থাকি আইছি, খিদা লাগছে, হাকিম ভাইর দোকানো বিরিয়ানি ভালো, এর লাগি আইছি। ও, হাকিম ভাইর দোকানো আইছেন? মা বিরিয়ানি হাউস। দিনর খাবার আর খাইছিলেন না, পয়লা খাইলেন? খাইছি কেন তো আমরা প্রায়ই খাই, সপ্তাহে দুই তিনবার খাই, ভাইর দোকানো ভালা লাগে। দুই তিনবার খাই। ওই, ওই। ভালা লাগে না এখানে? আর শীতর মাঝে আলু বিরিয়ানি কিলা লাগে? ভালা লাগে। ভাইর যে কয়টা আইটেম আছে সবগুলোই ভালো। চানা আছে, আলু আছে, ডিম আছে, এই পোলাও আছে, সবগুলোই ভালো হয়। সব কিছু ভালো হয়, না নি? আচ্ছা, আচ্ছা। যাই হোক, যারা গ্রহণ করছেন তাদের কাছ থেকে একটু জানলাম যে খাবারগুলো অনেক ভালো হয়, মানসম্মত হয়। ভাই সাহেব, আপনার মজা লাগে মনে হয় বেশি নাকি তা? জি, আমার অতিরিক্ত মজা লাগে। আপনি বেজার নাই না? হ্যাঁ? কিলা হয় খাবার খানি? জি, খাবার এখানে সবসময় ভালো হয়। সবসময় ভালো লাগে। জি, আমরা আইছলাম খেলা, আপনার খেলাতে আমরা খিদা লাগছে, কই যে কিংবা দোকানে গিয়ে বিরিয়ানি খাই যাই। আচ্ছা, আচ্ছা, জি। মোটামুটি ভালো লাগে। জি। দাম কেমন? জি? দাম বেশি না কম? জি না, দাম সীমিত আছে, খাবার দামও সীমিত আছে। জি। কাঁচামরিচ ফ্রি নি না টেকা দিয়া? সব ফ্রি। কাঁচামরিচ ফ্রি, লবণ? কাঁচামরিচ, লবণ তো আনলিমিটেড, যা খাইতে পারবেন। আর পানি? পানিও তো আর আপনার আনলিমিটেড আছে, পানিও তো ফ্রি, সব ফ্রি। খালি চানা, বিরিয়ানি, পেঁয়াজির লগে টেকা যা আছে সব ফ্রি। যাই হোক, এখানে চানা, আলু, বিরিয়ানি, এই তিন জিনিসর লগে সব কিছু ফ্রি, কিন্তু পানিও ফ্রি, লবণও ফ্রি, কাঁচামরিচও ফ্রি, পেঁয়াজও ফ্রি। আর আছে নি বা ফ্রি কোনটা? লেবুও ফ্রি না? লেবুও ফ্রি। তো আপনারা দেখেন খোলামেলা বাইপাস হোটেল মা বিরিয়ানি হাউস, এটা ধারণ বাজার, এখানে খুবই চমৎকার খাবার হয় এবং বিরিয়ানি, আলু বিরিয়ানি, এটা শীতের খাবার। এই শীতের খাবারগুলো অনেক পছন্দের খাবার। প্রবাসে থাকা ভাই বন্ধুরা, আপনারা অনেকেই মিস করেন। দেখি এটা, ও কত প্লেট? 30 টাকা প্লেট। এটা ডিম ছাড়া নি এখানে? ডিম ছাড়া। এটা কি আপনার হোটেল? একটু এদিকে আসেন। আপনার নাম কি? আব্দুল হাকিম। এটা ধরেন। আপনার নাম কি? আব্দুল হাকিম। আব্দুল হাকিম। জি। কতদিন থেকে আপনার ব্যবসা? 2007 সাল থেকে। 2007 সাল থেকে, 8, 9, 10। অবাদি পাইলা 3 বছর, অবাদি পাইলা 10 বছর, 13 বছর, অবাদি পাইলা 2 বছর, 15 বছর। 15 বছর। 15 বছর হয়ে গেছে, জি, কোনো নেই? হ্যাঁ, না। ওরে বাবা রে বাবা। তো কিতা কিতা আপনার এখানো মিলে? এখানো তো বিরিয়ানি, চানা, পেঁয়াজু, ডিম, আলু। হ্যাঁ। কয় মাস মিলে 12 মাসের মাঝে? পুরা 12 মাস, খালি ঈদর সিজনে বন্ধ। ঈদর সিজন বন্ধ, আর 12 মাস। 12 মাস মিলে। সময় টেকা দিয়া যাইমু, যাইরাম কি ভালা। বাকিও চলে না কিতা? বাকি তো আর অনেক গাড়ি খাড়া অইয়া। বাকিও খাইননি? এই রান্দা বান্দা এটা কিতা অত ভালা অয় কিলাতে? এটা ফ্রেশ তেল দি করি। ফ্রেশ তেল দিয়া? জি, জি। অনো মানষে কইন ঘরো বুলে বউ আর জামাইয়ে মাইর লাগাই দেও তুমি। খানি খুব ভালা অইছে কিম ভাই। হ্যাঁ? বউ দিয়া জামাই দি বুলে মাইর লাগাই দেও। খানি ভালা অয় লাগি সমস্যা, বাড়িত তো। বেটিয়ে রান্দিয়া তইন রাইত গিয়া খাইতা, তুমার অনো বুলে বিরিয়ানি খাইয়া যাইন কি বাদে বউয়ে মাইর করে, বুলে আস্তা রাইত চালান দিতে গান্দা অই গেছে। ঠিক আছে, এখানো খানি ভালা, এর জন্য। ই মাইর যে লাগাইরা, ই গুনা কে নিত? খানি মজা কমাইয়া করিও। না, খানি যতদিন যাইবো আরো ভালা অইবো। খানির কত মাইনষে মাইর করছইন, দেখছইন, রাস্তা রাইত ঘুরিয়া দেখছইন, বিলাইয়ে খাইলিছে চালান তরকারি। খানির মান বাড়বো। কষ্ট করি রানলাম, আমারে কইলা না খাইতা না, রান্দিয়া বিলাই দি খাওয়াইলা, সারা রাইত খাও না, কই খাইয়াও? কার বাড়িত গিয়া খাইয়াও, অখান কও। বাদে দেখা যায় তুমার অউ কিতা মা বিরিয়ানি হাউস, কিতা তুমার নাম কিতা? আব্দুল হাকিম। আব্দুল হাকিম ভাই বিরিয়ানি হাউসো খাইয়া গেছইন, ঘরো মাইর আর মাইর। যাই হোক, কিতা মজা উজা কমাইয়া করো। আমি মাইর লাগাই ভাই। তো টেস্ট অইবো। এনাতুল্লাহ আব্বাসী সাহেব আইরা কোন দিন? এনাতুল্লাহ আব্বাসী ডিসেম্বর 21-22, লাস্টের দিন আইবা তাইন, 22 তারিখ। আপনার ইনো হুনলাম, অউ যে চানা, পোলাও, ডিম, জি। আলু, জি। এর লগে বুলে পিয়াজ ফ্রি, পিয়াজ ফ্রি, পানি ফ্রি, মরিচ ফ্রি, মরিচ ফ্রি, ডিম ফ্রি, ডিমও ফ্রি নি? দেখো, কইতে কইতে বেড়া লাগাই দিবা। সবতা প্লেটর লগে 55 টেকা প্লেট, সব ফ্রি। সব ফ্রি। যা আছে সব ফ্রি। ফ্রি। তো আব্বাসুল্লাহ আইরা যেদিন, এই দিন তো প্রচুর মানুষ থাকবো। প্রচুর মানুষ, আমরা প্রস্তুতি আছি। হেলিকপ্টার আইবা না? হেলিকপ্টারে আইবা। ইয়া মালিক, তো বাম্পার ব্যবসা অইবো। হাজার হাজার মানুষ। বাড়ি রেন্টে আনা লাগবো। না, বাড়ি রেন্টে আনা লাগবো। আনা লাগবো না। হ্যাঁ। এ তো ভালা। এ তো ঠিক আছে, বাড়ি রেন্ট সহ চলবো ভাই। ঠিক আছে ভাই? ইনশাআল্লাহ, ইনশাআল্লাহ। এগু কিতা কোন ব্র্যান্ডর রান্না অয়? এগু কিতা স্পেশাল ব্র্যান্ড নি না? স্পেশাল। স্পেশাল। জি। রান্দা বান্দা কে করে? রান্দা বান্দা আমার কারিগর আছে। নিজে পারো না নি? নিজেও পারি। বিয়া করছইন না নি? না। বিয়া করিলা, তো কারিগরর পয়সাটা বাঁচবো, অসুবিধা কিতা? তাইন রানবা, রানবা। যাই হোক, নামটা কিতা কইছলায়? আব্দুল হাকিম। আব্দুল হাকিম ভাই খুব মজার মানুষ, আর সবাই এখানে বিরিয়ানি গ্রহণ করেন। দিন রাত 24 ঘন্টাই চলে তাদের বিরিয়ানি, তবে রাত 12টার পরে বন্ধ। না কিতা? কিলা রে ও ছোট ভাই সাব, কোনার বাড়ি? যাও নি? জি। এত দূরে আইলা কেনে? তো দূরে কাম আছে আমার বাজারে। ইনো আর খাইছলায় না, পয়লা খাইলায়? না, ইনো বহুত দিন ধরি খাইরাম। বহুত দিন, মজা লাগে নি? জি অয়। বেশি মজা নি? জি অয়। শীতর মাঝে মজা বেশি না গরমর মাঝে মজা বেশি? জি অয়, শীত আর গরম সব সময় মজা লাগে। সবসময় মজা লাগে না নি? জি। আচ্ছা, আচ্ছা, ঠিক আছে। এখানে দেখে শুকনা মরিচও পাওয়া যায় না কিতা বা? এদিকে আতারে আল্লাইলিরা শুকনা মরিচ। হ্যাঁ? ও ভাই সাব, ও দেখো আমার ভাই সাবে খাইরা শুকনা মরিচ। ইঞ্জিনিয়ার। হয়, এই দেখেন শুকনা মরিচ আছে, এটা স্বাদের মরিচ, এটা সব জায়গায় এখন পাওয়া যায় না। কিন্তু এই বিরিয়ানির সাথে শুকনা মরিচ কিন্তু অনেক জমে। ঠিক আছে না নি ভাই সাব? এই যে দেখো রাস্তা বুয়াম ভরা। আর তারা যতটা খাইতা পারইন, কুনু অসুবিধা নাই। খালি চানা পোলাওর পয়সা দিয়া যা খাইতা পারো সব ফ্রি। লগে যদি দুইটা চাইরটা পকেট আনতা চাইন, তাও পারবা, অসুবিধা নাই, না কিতা? কিলা লাগে আপনার খানি? ভালা আছে। ভালা আছে নি? কদিন ধরি খাইরা? না, খাইরাম তো বাক্কা দিন ধরি। কত বছর অইবো? 22-23 বছর অইবো নি? জি না, আরো কম অইবো। 16 বছর? 10-12 বছর অইবো। 10-12 বছর। ঠিক আছে, আসলে খুবই গরম গরম খাবার, ঠান্ডা খাবার এখানে মিলে না, গরম খাবার মিলে। আলু ভাজি, চানা ভাজি, পেঁয়াজ ভাজি, ডিম ভাজি, ডিম, সব কিছু মিলে। খোলামেলা বাইপাস হোটেল মা বিরিয়ানি হাউস। এখান থেকে আমরা ছোট্ট একটি ভিডিও দিয়েছি আপনাদেরকে। আপনাদের প্রবাসে যারা আছেন, আপনাদের ভালো লাগবে, কারণ দেশে থাকা অবস্থায় আপনারাও কিন্তু এই সময় সময় পার করেছেন, আড্ডা দিয়েছেন, শীত মৌসুমে চানা এবং আলু বিরিয়ানি মজা করে খেয়েছেন। কিন্তু এখন প্রবাসে থাকার কারণে এই পরিবেশে আপনারা ন্যাচারাল, বাস্তব, সুন্দর খাবার আপনারা পাচ্ছেন না, আপনারা উন্নত মানের খাবার খাচ্ছেন। বাংলাদেশের এই স্মৃতিগুলো আপনি ভুলে গেছেন, তাই আমরা ছোট্ট ভিডিওটি দিয়েছি এই স্মৃতিগুলো আপনাদেরকে শুধুমাত্র জাগিয়ে দেওয়ার জন্য। সিলেটের ম্যাগাজিন টিভি সবসময় বাস্তবে বিশ্বাসী, বাস্তবতায় বিশ্বাসী। তাই আমাদের আজকের এই লাইভটি চানা, বিরিয়ানি, পোলাও, পেঁয়াজি, এগুলো আসলে শীত মৌসুমে গ্রহণ করছেন তারা দারোয়ান বাজার এলাকা থেকে, মা বিরিয়ানি হাউস, খোলামেলা বাইপাস হোটেল, এখান থেকেই। তা আপনারাও একদিন আসবেন, আব্বাসুল্লাহ এনাতির ওয়াজ আছে, এনাতুল্লাহ আব্বাসী, তিনি আসবেন গত 22 ডিসেম্বর। তিনি দুই দিন তো ওয়াজ মনে হয়, তাইন কোন দিন আইবা? 22 তারিখে আসবেন। দ্বিতীয় দিন জোহরর বাদ থেকে এনায়েতুল্লাহ আব্বাসীর বয়ান রয়েছে। আপনারা আসবেন দারোয়ান বাজারে। আর এখানে মা বিরিয়ানি হাউস, ইয়াকুবুল্লাহর রেস্টুরেন্ট, হেকিমুল্লাহর রেস্টুরেন্টে আপনারা একটু এসে খেয়ে যাবেন আর ওনার মুচকি হাসিটা দেখে যাবেন। ঠিক আছে? ঠিক আছে নানি? আসো কেন অত সুন্দর করি? এনাতুল্লাহ আব্বাসী আওয়ার উপলক্ষে সবার দাওয়াত রইল। এর লগে বোনাস কি ফ্রি আছে নি খালি? ফ্রি আছে, ফ্রি আছে, সবটা ফ্রি আছে। প্লেট কত করে? প্লেট 55 টাকা। 55 টাকা। জি। আর আল্লামা হুসামুদ্দিন সাহেব আসলো। আল্লামা, হ্যাঁ। সাহেবজাদা। সাহেবজাদা। ফুলতলী সাহেব কিবলার সাহেবজাদা আল্লামা হুসানুদ্দিন চৌধুরী। চৌধুরীও আসবে, আইবা, ইনশাআল্লাহ আপনারা আইবা। জি। ধন্যবাদ। আর যাই হোক দর্শক, মা রেস্টুরেন্ট, চাচা কিতা রবো? ইলা চাও কেনে? গুসা করছো নি? কিলা চলে আপনার? আলহামদুলিল্লাহ। খোলামেলা বাইপাস হোটেলে পান কেমন চলে? জি অয়, মোটামুটি ভালোউ চলে। বাবা, কত টাকা পিস পানর? 5 টাকা। হকলতা মিলাইয়া নি? জি অয়, সবতা মিলাইয়া। জিরা বাকর, বন্টুলা বাকর সহ? জি অয়। আর ইটা কিতা? ও আচ্ছা। তো যাই হোক, এখন শীত মৌসুমে বেশি চলে না কম চলে পান? জি অয়, বেশিউ চলে। বেশি চলে, মনে হয় শীতে ধরে আর খালি খেজায়। জি অয়, জি অয়, জি অয়, জি অয়, জি অয়। ই বেটার হোটেল ইখান ভালা নি? আলহামদুলিল্লাহ, খুব ভালো। দালান বাজারে আর আছে নি বিরিয়ানি আর? আর ইলা বিরিয়ানি হাউস নাই দালান বাজার। ওটাও? জি অয়। ও আরো পয়সা আছে, বাচ্চা চাই, আঙ্গুল হারাইয়া কুলাইলি না দেখি মুখ। তাইন দেখি আঙ্গুল হারাইয়া কুলাইলি না। কিতা অইছে আপনার মুখো? ও খিচুড়ি খাইলাম বাবা, ইয়া, এখন পান খাইরাম। হ্যাঁ? আংনি খাইলাম আর পান খাইরাম। মজা লাগছে নি? জি অয়, খুব মজা। খুব মজা। কতদিন ধরি খাইরা ইখানো? ইখানো 10-12 বছর অর। হ্যাঁ। আউতে যাউতে, আইতে যাইতে খাই। টেকা না থাকলেও টেকা দেই না। গাড়ি আমার। ও, ওই গাড়ি চালাইন নি? জি অয়। কোন জায়গাত আপনার বাড়ি? আমার বাড়ি, জন্মস্থান অইলো সুনামগঞ্জ, বর্তমান ঠিকানা অইলো কদমতলী, সিলেট, ঘোড়াডিগর। জি অয়। জি অয়, জি অয়, কদমতলী। জি অয়, যাইতেও খাইয়া যাই, আইতেও খাইয়া যাই। বুঝছি, বুঝছি। পেটে খুব শান্তি পাই, ইনো খাইলে নাকি? ইনো খুব ভালা। দিরাই না খাইয়া অনো আইয়া খাই। সুনামগঞ্জ গেলে দিরা রাস্তার মুখো না খাইয়া অনো আইয়া খাই। টেকা, অত আইজকে টেকা নাই, যাইরাম গি। খাইছি কত বেটা হিসাবও করে না, আইতে দিয়া যাইমু। খাতির না, ইটা ড্রাইভারর লগে ভালোবাসা আছে আলাদা ইটা। ইখান আমরার সিলেট সুনামগঞ্জর মাঝে দারোয়ান বাজার যে হেকিমর বিরিয়ানি হাউস, ইখানো যে কোনো সময় খাওয়া, খুব পরিষ্কার খাওয়া এবং যারাও খায় এরা সব একদিন খাইয়া গেলে আর দিন আইয়া খায়। জি অয়, প্রশংসা করে। জি অয়, খুব স্বাদ। আমার বাড়ি দারোয়ান। জি, চাচিরে খাইছি, চাচায়ও খাইছি। না, ডেইলি খাবাই আমরা। না, না, সবরে আমরা খাই। না, না, মাইর নাই। চাচিয়ে কইন পারলে আরো আইন্নো বলাইয়া। না, এর বাদেও চাচির লাগিও নেই। না, খানি ইগুলা খুব ভালা আছে। জি অয়। যে কোনো সময় আপনারা দারোয়ান বাজার হেকিমর বিরিয়ানি হাউসও দেশ বিদেশে দেখতা পারবা ই লাইভটা, কিন্তু আমাদের সিলেট সুনামগঞ্জর মধ্য রোডর মাঝে ই বিরিয়ানি হাউসও খানি খুব ভালা অয়। জি অয়। আচ্ছা, আচ্ছা, যাই হোক, দিলাম আমারে। তো চাচায় কইছইন, চাচির লগে মাইর অয় না, খানি চাচিও খাইন। তা আপনারা খাইবা ইনশাআল্লাহ। কিতারো ভাইসাব, তুমি খাইছো নি? ও ভাই, আরো শরমাইরে নি? ও তো বেটিন মার্কা বেটাইনও আছইন তো বসি না আমার। শরমাইয়া দৌড়ইন দেখো। যাই হোক, হেকিম আলী খোলামেলা বাইপাস হোটেল, মা বিরিয়ানি হাউস। অনো আছে সাইনবোর্ড। ও, তে আমি নু খোলামেলা বাইপাস দিলাইছি নাম। ইটা অইলো গি আব্দুল হাকিম প্রোপাইটার আর মা বিরিয়ানি হাউস, আর আমরা ধরে নিচ্ছি খোলামেলা বাইপাস, কারণ হচ্ছে এটা একদম খোলামেলা হোটেল এবং দারোয়ান বাজারের পাশে বিশাল একটি বাজার রয়েছে। দারোয়ান, এখানে রয়েছে মাদ্রাসা, স্কুল এবং মসজিদ সহ অনেক কিছু রয়েছে, যা স্কুল পড়ুয়া শিক্ষার্থীরাও কিন্তু এখানে এই বিরিয়ানিটা গ্রহণ করেন। তো আমরাও একদিন খেয়েছিলাম, ভালো লেগেছে। আজকে আবার আসলাম, এখানে বিরিয়ানি গ্রহণ করব। তো ওনার কাছ থেকে জেনে নিলাম যে কি পরিমাণ মানুষ এটা গ্রহণ করেন এবং আশপাশের মানুষ সবাই ওই হেকিম মিয়ার প্রশংসা করছেন। এই জন্য কিন্তু আমরা একটি লাইভ দিলাম, যাতে সিলেট সুনামগঞ্জ সড়কে চলাচলের সময় যেন আপনারা এখান থেকে বিরিয়ানি গ্রহণ করতে পারেন, এই জন্যই কিন্তু আমাদের এই লাইভটি আমরা করেছি। তো দর্শক, এখানে দারোয়ানদের একটি সিএনজি স্ট্যান্ড রয়েছে, পুরনো স্ট্যান্ড, ঐতিহ্যবাহী একটি সিএনজি স্ট্যান্ড। তাছাড়া দারোয়ান বাজারে দুটি গল্লি দিয়ে রয়েছে দারোয়ান বাজার। বাজারের আশপাশে রয়েছে, হ্যাঁ, মূল তো দুইটা রোড, কইছি মূল তো দুইটা, আর ভিতরে গল্লি তো আছে। আর মূল হচ্ছে দুটি রোড, ভিতরে অনেক গল্লি আছে। তা আমরা হেকিম মিয়ার, না হেকিম, আব্দুল হেকিম মিয়ার বিরিয়ানি হাউস থেকে আপনাদেরকে দাওয়াত জানাচ্ছি, আপনারা আসবেন। তাছাড়া দারোয়ান ওয়াজ মাদ্রাসা নি না জোর? না, এটা দারুসুন্নাহ। দারুসুন্নাহ মাদ্রাসা নি? না, দারুসুন্নাহ সংঘ। ও, একটা সংস্থার পক্ষ থেকে এনায়েতুল্লাহ আব্বাসী তিনি আসছেন আগামী 22 ডিসেম্বর ওয়াজে, দুদিনব্যাপী ওয়াজ। সেই ওয়াজে আপনাদের সকলের উপস্থিতি কামনা করছি। তো এখানে আরও হোটেল আছে, তবে এই আব্দুল হাকিমের হোটেলের সুনাম আলাদাই রয়েছে। তাও ফুলতলী সাহেব কিবলার সাহেবজাদা, বড় সাহেবজাদাও থাকবেন ইনশাআল্লাহ, আপনারা এই ওয়াজে অংশগ্রহণ করবেন। তো প্রিয় দর্শক, দারোয়ান বাজারের একটি দৃশ্য আমরা আপনাদের কাছে উপস্থাপন করেছি। আপনারা যারা ছিলেন, যারা আছেন, যারা আসবেন, অবশ্যই শীত মৌসুমে বিরিয়ানি, আলু বিরিয়ানি, চানা বিরিয়ানি এবং আহানি বিরিয়ানি সব কিছু খাবার জন্য আপনাদেরকে আমন্ত্রণ জানাচ্ছি। এদিকে আসলে দারোয়ান বাজারে আব্দুল হাকিমের এই দোকানে, বিরিয়ানি হাউসে আপনারা বিরিয়ানি খেয়ে যাবেন, সেই দাবি আপনাদের কাছে রাখছি। ভালো থাকুন, নিরাপদ থাকুন, সুস্থ থাকুন, সিলেটের ম্যাগাজিন টিভির সাথে থাকুন, সেই প্রত্যাশা রাখছি। বাবা, বিরিয়ানি চলের নি? চলের নি? কয় ডেক চললো এখন? ডেইলি তিন ডেক? তিন ডেকে কয় মন? ওই আবা ভাই, তিন ডেকে কয় মন অইব? কেজি, 40 কেজি। 40 কেজি। 40 কেজি। মানে কত মানুষর পেটো যায়? কত হাজার মানুষর পেটো যায়? প্রায় 400 মানুষর পেটো যায়। 400 মানুষর পেটো যায় নি? 400 মানুষর পেটো যায়। এরপরে কোন জায়গায় যায় এগুলো? এরপরে তো বাইপাস। বাইপাস আর কতটা যায়? এইটা তো আর বুঝা বুঝা যায়, যেখানো যায়, ওখানেও যায়। কেউ তো একলগে দোকানও করতে পারেন গিয়া। হ্যাঁ। পেটো কামড় থাকলে। এটা হিনো ভাগ করলে আরো বেশি হয়ে যায়। বেশি হইব। যাই হোক, তো তোমার খানির অত সুনাম কেনে? এটা কিতা কোনো জাদু তো আছে নি তোমার? না, কোনো জাদু না, এটা মাল বালা দেওয়া হয়, যার কারণে। বালা চাউল দিয়া করা হয়। জি। বালা আলু দেওয়া হয়। বালা আলু। নয়া আলু বার হইছে নি? নয়া আলু বার হইছে। আলুর লগে জো না এখানে, বন্ডুলার পাতা না এখানে? আছে বন্ডু পাতা। বন্ডুলার পাতা আর ওই যে কিতাবা। আচার পাতা দেই, ধনিয়া পাতা দেই। এটা আজকে শর্ট হয়ে গেছে, এটা বাজার বাইরে লইতাম। দিলে তো চকচকে করলো অনে। প্রবাস থাকি ভাই বোন আমরা দেখিয়া খালি আফসোস করলাম, হায় রে, হাকিমুল্লাহর যদি খাইতাম, আব্দুল হাকিমর। এগুলা খাওয়া ভালো। দেখো। খুব স্বাদ আছে। আরে ভাই, আলু দেখলে কিতা মানে? আলু খুব স্বাদ আছে, এটা ছোট থাকতে খানি। এরা খাইয়া গেছইন, জি, জি। স্কুলো। এরা খাইয়া গেছইন। ফান্নে খালি টলমল করে। খাইয়া গেছইন, 2007 অনেক ছাত্রইন্তে খাইয়া গেছইন, এখনো মনো করইন তারা। কালকে একজনে ফোন দিছে লন্ডন থাকি, কইছে, "খুব ভালা লাগছে তোমার খানিটা।" কইছে নি? কইছে, খুব লন্ডন থাকি ফোন দিছে। খাইলো কিলাই কই? ও, দেশো খাইয়া গেছে অনেক। খাইছে, স্বপ্নে। না, না, দেশো খাইয়া গেছে, অনো মিস করে রাখে খানিটা। ও, দেশো খাইয়া গেছে, আমি কই স্বপ্নে খাইছে নাকি? না, অনো মিস করে। হয়। তো যাই হোক, আপনারা দেখেন আব্দুল হাকিমের নিয়ে আমরা একটা ভিডিও দিচ্ছি, অনেক মজা করছি। আপনারা যারা প্রবাসে আছেন, ঢাকা থেকে আপনাদের জন্য এই ছোট, ও টাকা? 35 টাকা প্লেট। 35। ওগো 35, মানে আলু দুই পিস দিলে, ভুল হইল। হ্যাঁ, না, আলু দুই পিস দিয়া দেই। আলু দুই পিস। পিয়াজ, পিয়াজ ফ্রি, পিয়াজ, লেম্বু ফ্রি, মরিচ ফ্রি। আচ্ছা, আচ্ছা। এটা সবটা ফ্রি? সব ফ্রি। যাই হোক বন্ধুরা, আমরা সিলেটের ম্যাগাজিন টিভি থেকে আপনাদের কাছে বাস্তব ভিডিও। এখানে তো কিতা কিতা আছে? স্কুল আছে নি? স্কুল আছে। আর কিতা? নতুন বাজার বহুমুখী উচ্চ বিদ্যালয়, নতুন বাজার দাখিল মাদ্রাসা, আর? এরপরে প্রাথমিক বিদ্যালয়, হ্যাঁ। এরপরে হইলো mother care kindergarten, হ্যাঁ। নবজাগরণ, হ্যাঁ। এরপরে? এরপরে তো মাদ্রাসা আছে, দারোয়ান বাজার ইয়াকুবিয়া মাদ্রাসা। হ্যাঁ। তো সব হসপিটাল আছে নি? হসপিটাল আছে। এরপরে হাইওয়ে পুলিশ ফাঁড়ি আছে নি? হাইওয়ের পুলিশ ফাঁড়ি আছে। সবে খাইন নি না বাদ দিয়া খাইন? না, না, সবে খাইন, হাইওয়ের পুলিশেও খাইন, ডাক্তার হারুন সাহেবেও খাইন, মাদ্রাসার শিক্ষক হলে। মানে প্যাকেট দেওয়ার সিস্টেম আছে নি? দেওয়ার সিস্টেম আছে। পার্সেল বক্স আছে, one time box. One time box আছে নি? One time box আছে। আর সামাজিক অনুষ্ঠানের লাগি, মিছিল মিটিংয়ের লাগি দেন নি প্যাকেট? দেওয়া হয়। এটা উত্তর কুরমা ইউনিয়নের চেয়ারম্যান সাহেব বিলাল সাহেব প্রতি নেন 500 প্যাকেট, 200 প্যাকেট। সব সময় নেন নি? সব সময় নেন। ও, ঠিক আছে, ওটা বাম্পার। বাম্পার। ব্যবসা কেমন জমছে? ব্যবসা আলহামদুলিল্লাহ ভালা। ভালা জমছে। বাকি জীবন অনো খাটাইতে না যাইতে আর কোনো ভাই? না, কোনো ভাই যাওয়া নাই, অনেক মানুষের সাথে মিলামিশা করতে। অনো খাটাইতে নি? বিয়া শাদী করতে না নি? অইব। করতে নি? বিয়া করে যাবি বাদে লন্ডন? না, না, লন্ডন যাওয়া নাই। অনো চানা টানা বেচলায়, আমার লন্ডনে বিরিয়ানি। কইনা দেখে পছন্দ করলে তোমারে বা আমেরিকা, ইটালি। আমরা চানা বেচতাম, বারা গেলাম নাই। আমরা চানা মানুষ বেচতায়। তুমি বিয়া করতায় নাই? বিয়া তো অইব, এটা তো আর ইনশাআল্লাহ। তো যাই হোক, আমার আব্দুল হাকিম ভাই সরল সহজ মানুষ, খুবই ভালো মানুষ, খুবই মজার খাবার তিনি তৈরি করেন এবং মজার খাবার মানুষকে উপহার দিচ্ছেন। শেষ সময়টাও কাটিয়ে দিতে চান মজার খাবার দিয়ে, বিরিয়ানি খাবার দিয়ে, বিরিয়ানি দিয়ে। তো অনেকেই আমার ভাই বন্ধুরা অনেকেই এই খাবারগুলো গ্রহণ করছেন। ভাই সাহেব, কোনানো বাড়ি? মনবেগ থাকি খালি দূরতেই মানুষ আইন দেখি, বুঝলাম না। ইনো খানি আর খাইছো নি না পয়লা খাইরা? ভাই, আমি পুরাতন খানিওয়ালা, এখানে নাস্তা করি। আমি গ্যাসও গেছিলাম, আমিও একজন সিএনজি ড্রাইভার। আচ্ছা, আচ্ছা। তো এখানে খানিটা অত্যন্ত খুব ভালো হয়, খাইতে স্বাদ। কিন্তু আমরা দূর দূরান্ত থাকি আইয়া এখানে নাস্তা কইরা যাই, সকাল হোক আর বিকাল হোক, ইনশাআল্লাহ। জি অয়। না, না, 8 আনা করে খাইতাম। 8 আনা 3 টুমা। এখন দুই পিস অইল কতবা 5 টেকা দুই পিস। তাহলে দাম বাড়ি গেছে। দাম বাড়ি গেছে। আর আগর লাখান তো হি দৃশ্য পাওয়া যায় না, হি চিত্র পাওয়া যায় না। জি না, তবে সৌদি আরব আলু খাইছি খুব সস্তা। সস্তা? জি অয়। বিরানি, আলু বিরানি? জি অয়, আর সৌদি আরবো আলু বিরান আছে নি? আছে, আছে। সারা দেশো আলু বিরান খায় নি মানষে? আলু বেশি খায়। আলু পায় কই তারা? আমরা দেশ থাকি নেই নি? জি না, জি না, বিভিন্ন এলাকা থাকি যায়, ইন্ডিয়া থাকি যায়, এমন থাকি যায়, ফ্রান্স, বা সব দেশ থাকি যায় আর কি। সব দেশ থাকি যায়? জি, জি। বুঝছি, তারা মজা পায় না নি? মজা পায়, আলুরে বেশি ভালো পায়। ভালো পায় না নি? জি। আলু আর আপনার রুটি, আটার রুটি, এটারে ভাত খায় না, চাউল দিয়া? এক বেলা খায় বিরিয়ানি, এটারে কয় কেপসা। মানে বিরিয়ানি খায়? জি, জি। আর কোনটা খায় না? জি না। বুঝছি, বুঝছি। তো এখন আব্দুল হাকিম ভাইর দোকানো কিতা আইতা নি কাস্টমার, না আইতা না? আইতা ইনশাল্লাহ, ইনশাল্লাহ। আমার মতো হাবিবুর রহমান আইছইন, আরো অনেক হাবিব আইবো ইনশাল্লাহ। আইতা? জি। একবার খাইবা, জিভত লাগি যিবো। জি, ইনশাল্লাহ। ঘুমো বিবানি উঠবো নি যে আব্দুল হাকিমর দোকানো খাইতাম? না, ঘুমো বিবানি আইলে তো মারাও যাইবো, কিন্তু ঘুমো বিবানি লাগতো না, আপনে আপনেও আইবো। কারণ ঘুমো বিবানি বউয়ে খালি বলবো, চুম্বকে যেলা টানে উলা টাইনা লই আইবো ইনশাল্লাহ। এটা তো ওলা মজা নি? জি অয়। আচ্ছা। আপনেও খাইতা পারইন। আমি খাইছিলাম, আমারও মারছে, আমার তরফ থাকি আপনে খাইন, আমি বিল দিমু ইনশাল্লাহ। বিল দেওয়া লাগতো না ইনশাল্লাহ, আজকে খাওয়াইও মাজন সাহেব আমারে। জি অয়। না, মাজনে কমরো ধরি লইবো তাহলে। আর মাজনে যেলা বক্তৃতা দিছইন, আমার গেছে অত্যন্ত ভালো অইছে। ভালো অইছে না? হ্যাঁ, জি অয়, জি অয়, খুব ভালো। ধন্যবাদ। ইনশাল্লাহ। ধন্যবাদ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। এখানে রয়েছে মাদ্রাসা, রয়েছে স্কুল, রয়েছে ক্লিনিক, হসপিটাল, রয়েছে বিশাল একটি বাজার। এই বাজারের সবাই কিন্তু এই আব্দুল হাকিমের খাবারের প্রশংসা করছেন। তাই আমরাও সিলেট সুনামগঞ্জ পথের যারা যাত্রী আছেন, আপনারা একদিন সুযোগ থাকলে আব্দুল হাকিমের এই মা বিরিয়ানি হাউসে একটু খেয়ে যাবেন, আমার মনে হয় ভালো লাগবে। আমরা চেষ্টা করি সবসময় বাস্তব এবং বাস্তবতা তুলে ধরতে। প্রবাসে থাকা ভাই বোনেরা, এই যে 8 আনা 4 আনায় আলু পাইছইন আগে, এখন কিন্তু এটা পাওয়া যায় না, পাওয়া যায় না। সেই স্মৃতিগুলো হয়তো আমাদের ভিডিওর মাধ্যমে আপনার জেগে উঠবে আপনার মনের মধ্যে। সেই স্কুল জীবনের কথা, সেই কিশোর জীবনের কথা, অনেক স্মৃতি কিন্তু আমাদের মধ্যে মাঝে মধ্যে হয়তো আমরা ভুলে যাই, কিন্তু কিছু কিছু বিষয়ের কারণে সেগুলো আবার জেগে উঠে। তা আব্দুল হাকিমের বিরিয়ানি হাউস থেকে আমরা সরাসরি আজকের লাইভটি দিয়েছি। ইনশাআল্লাহ আব্দুল হাকিমের বিরিয়ানির পরিষ্কার পরিচ্ছন্নতা আছে এবং খাবারের মান, দাম অনেক কিছুই ভালো। আপনারা আসবেন। তাছাড়া এনাতুল্লাহ আব্বাসীর ওয়াজ রয়েছে 22শে ডিসেম্বর, আপনারা আসতে পারেন। সেউতরপাড়া দারুসসুন্নাহ ইসলামিয়া যুব সংঘের উদ্যোগে এই বিশাল আয়োজনটি করা হয়েছে, আপনারা আসবেন। তাছাড়া আল্লামা হুসামুদ্দিন চৌধুরী ফুলতলি সাহেব কিবলা সাহেবের বড় সাহেবও তিনি আসবেন এখানে, ছোট সাহেব আসবেন এখানে। ইনশাআল্লাহ আপনাদের সকলের আমন্ত্রণ রইল, আপনারা আসবেন। শেষ করে নিচ্ছি, আপনাদের সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করছি। আপনারা ভালো থাকবেন, নিরাপদে থাকবেন, সুস্থ থাকবেন। মাতমাইনি সিলেটের ম্যাগাজিন টিভির সাথে থাকবেন, বাস্তব ভিডিওগুলো উপভোগ করবেন, সেই প্রত্যাশা রাখছি আপনাদের সকলের কাছে। ধন্যবাদ, আমরা শেষ করে নিলাম। বাবা, তোমার ইতা চলে নি বা, ভাই সাহেব? তুমি নিজেও খাও না কিতা? নিজেও খাও নি? জি অয়। পান খাইলে কিলা লাগে? মজা লাগে নি? জি অয়। হ্যাঁ? জি অয়। কিলা মজা লাগে দেখাও তো। ভালা লাগে। মানে দেখাও আমারে কিলা মজা লাগে। দেখাইল যাইতো না নি? দেখাইতাম কিলা। যাতে কম খাইলে বুঝতা পারবা মজা, কিন্তু দেখাইল যাইতো না, হ্যাঁ? জি অয়। কত করি পান তোমার? 5 টাকা। আর দাম আর বেশি নাই দামর? জি না, তো 10 টাকা আছে, 5 টাকা আছে। ও, 10 টাকা, 5 টাকা আছে। জি। 15 টাকা নাই নি? জি, 15 টাকাও তারে দেই। কিতা কিতা দেও? না, আইটেম কিতা কিতা? তো ভ্যারাইটিস কড়া দিয়া দেই। ভ্যারাইটিস কড়া? জি। মানে খাইয়া টেকা দিয়া মরি যিতো। টেকা দি বিষ খাইতো। খাইয়া মরি যিতো। এগু বুলে ভ্যারাইটিস কড়া, বুঝছো নি বা? ভ্যারাইটিস কড়া দি খাইবা 10 টাকা, আর এমনে খাইবা 5 টাকা। যত বিষ খাইবা, তত পয়সা বেশি না কিতা? যাই হোক, আসলে ইটা বিষ নায়, অনেকের শখ, মানে ইচ্ছা, নিশা। আর ইটা আসলে ক্ষতিকর, কিন্তু তারপরেও মানষে জানিয়া শুনিয়া খায়। তারার কিচ্ছু করার নাই, তারা তো দোকানদার, বেচতে অইবো। অনেক ধরনের আইটেম আছে ইখানো, আপনারা দেখউক্কা, এই আইটেমগুলা অনেকে পছন্দ করইন। প্রবাসে যারা পান খাইন, তারা মিস কররা যে দেশো আইলে বলে খাইবা একদিন পান, হকলতা মিলাইয়া একরা গেছার গেছার ডাকাইবা, ঠিক আছে না নি? তো কও, তোমার দোকানর নাম কিতা? রমজান স্টোর। হ্যাঁ? রমজান স্টোর। রমজান স্টোর। জি। ধন্যবাদ। আমরা রমজান স্টোরো আছলাম, রমজান স্টোর থাকি দেখাইছি। আর দারন্দর নতুন বাজার দাখিল মাদ্রাসা, তাছাড়া দারন বাজারের সেউতরপাড়া যুব সংঘর উদ্যোগে বিশাল ওয়াজ মাহফিল 21 এবং 22 ডিসেম্বর। এনায়েতুল্লাহ আব্বাসী সাহেব আসবেন, যিনি হেলিকপ্টারে আসেন এবং হেলিকপ্টার নিয়েই আসবেন। হেলিকপ্টার নামানোর ব্যবস্থা হচ্ছে এবং অনেক নেতৃবৃন্দ, দায়িত্বশীলরা এই জায়গাটা পরিদর্শন করছেন যেখানে ওয়াজ হবে। তো আমরা, পবিত্র আসরের আজান পড়ছে, আমরা আর কথা বলবো না, আমরা শেষ করে নিব। আপনাদের সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করছি। আপনারা সবাই ভালো থাকবেন, নিরাপদ থাকবেন, সুস্থ থাকবেন, সিলেটের ম্যাগাজিন টিভির সাথে থাকবেন। আর বাস্তব ভিডিওগুলো পাওয়ার জন্য আমাদের চ্যানেলটি সাবস্ক্রাইব করবেন। ধন্যবাদ সবাইকে, আল্লাহ হাফেজ।